بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم. ދާރިސް ޓީވީ ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުމެން މިރޭ ބައްދަލުކޮށްލީ ޚުތުބާއިންގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ. ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭގަނޑު 9 ޖަހާއިރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެނީ ޚުތުބާއިން މި ޕްރޮގްރާމް. އާދެ، އަޅުމެންގެ މަޤްޞަދަކީ ތިބޭފުޅުންނަށް ޚުތުބާއިން ލިބޭ ބައެއް މަޢުލޫމާތުތަކުގެ އިތުރު ތަފްޞީލް ގެނެސްދިނުމާއެކު، އަދި ބައެއް ސުވާލުތަކުގެ ޖަވާބުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. އަޅުމެންގެ މި ހަފްތާގެ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ ވެސް ހަމަ މި ހަފްތާގެ ހުކުރު ޚުތުބާގެ މައުޟޫޢު، އެއީ ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިންގެ އަދަބުތައް. އަޅުގަނޑާއެކު މިރޭވެސް ބައިވެރިވެވަޑައިގަންނަވާނެ އައްޝައިޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ޝޭޚް، އަޅުމެންގެ މި ހަފްތާގެ މައުޟޫޢުގަ މިވަނީ ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިންގެ އަދަބުތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާފަ. ދެން އަޅުގަނޑު ބޮޑަށް އަލިއަޅުވާލަން ފުރަތަމަ ބޭނުންވާ މި ސުވާލަކީ، ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިންނަކީ ކޮބާތޯ؟ އަޅުމެންނަށް ފެނޭ ހަމަ ޤުރުއާން ކިޔަވާ ވަރަށް ގިނަ ކުދިން، ވަރަށް ގިނަ ބޭފުޅުން އެބައުޅޭ، ޤާރީން އެބައުޅޭ، މި ޤުރުއާން ޤާރީ ކޯސް ހަދަން ބޭފުޅުން ވެސް އެބައުޅޭ، ޤުރުއާން ޙިފްޒު ކުރައްވާ ބޭފުޅުން ވެސް އެބައުޅޭ، އަދި ޙިފްޒު ކޮށްގެން އުޅޭ ޙާފިޒުން ވެސް އެބައުޅޭ. އެހެންވީމަ އަޅުމެން ޤުރުއާނުގެ އަހުލުވެރިންނަށް ވާން ބޭނުންވާ ކަމުގަ ވާނަމަ، ޤުރުއާނުގެ އަހުލުވެރިންނަކީ ކޮބާކަން އެބަ އެނގެން ޖެހޭ. ޤުރުއާނުގެ އަހުލުވެރިންނަކީ ކޮބާތޯ؟ الحمد لله والصلاة والسلام على رسول الله. ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔަކަށް މީހަކު ވުމަށްޓަކާ މި އެމީހާ ގައިގަ ފަސް ކަމެއް ޖަމާވާން ޖެހޭނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ އެމީހަކީ ގިނަގިނައިން ޤުރުއާން ކިޔަވާ މީހަކަށްވުން. ގިނައިން ޤުރުއާން ކިޔެވުމު، ދެން މި ގިނަގިނައިން ޤުރުއާން ކިޔެވުމޭ ބުނީމަ ހަމަ ހިތަށް އަރާވަޑައިގެންފާނެ ބޭފުޅަކު ކޮބާ ކިހާ ވަރަކަށް ކިޔީމަހޭ ގިނައިން ޤުރުއާން ކިޔަވާ މީހަކަށް ވާން ޖެހޭ. މި ވާނީ، ގިނައިން ޤުރުއާން ކިޔަވާ މީހެއް ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ 40 ދުވަހުގެ ތެރޭގަ ޤުރުއާން ޚަތިމު ކުރާ މީހާ އޭނައަކީ އެއީ ގިނައިން ޤުރުއާން ކިޔަވާ މީހަކީ. އެއަށްވުރެ ގިނަ ދުވަހު، 40 އަށްވުރެ ގިނަ ދުވަސް ވަންދެން ޤުރުއާން ޚަތިމު ނުކޮށް ބެހެއްޓުމަކީ އެއީ ފަރުވާ ކުޑަ ކުރުމެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އެހެންވެ މި އުއްމަތުގެ ބޮޑެތި ވަރަށް ގިނަ ޢިލްމުވެރިން ވަރަށް ބޮޑަށް ނުރުހުންތެރިވަޑައިގެންނެވި ކަމެއް އެއީ، 40 ދުވަހަށްވުރެ ދިގު މުއްދަތަކަށް ކީރިތި ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ނުކިޔާ ދޫކޮށްލުން. ދެން ކީރިތި ޤުރުއާން ގިނައިން ކިޔެވުމުގަ މި އަންނާނީ ފަރުވާ ކުޑަކުރުމަށް އަދި ހައްދު ފަހަނަޅާދިއުން. ފަރުވާ ކުޑަކުރުމަކީ މި ދެންނެވިހެން 40 ދުވަސް ވަންދެން އެ ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ނުކިޔާ ބެހެއްޓުމަކީ ފަރުވާ ކުޑަކުރުން. އާދެ. މި އޭގެ ހައްދު ފަހަނަޅާ ދިޔުމަކީ ތިން ދުވަހަށްވުރެ ކުރު މުއްދަތެއްގެ ތެރޭ ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔެވުން. އެ ނަބިއްޔާ، އާދެ، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރައްވާފައިވާ ކަމެއް އެއީ. ތިން ދުވަހަށްވުރެ މި ކުރު މުއްދަތެއްގެ ތެރޭ ޤުރުއާން އެއްކޮށް ޚަތިމު ކުރުމަކީ. އެމަ، އާދެ، ގިނައިން ޤުރުއާން ކިޔަވާ މީހަކަށް ވުން އެއީ ފުރަތަމަ މި ޝަރުޠު މީހާ ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔަކަށް ވުމަށްޓަކާ. އާދެ. ދެވަނަ އެމީހަކީ އެއީ ކީރިތި ޤުރުއާން ހިތުދަސްކުރަން މަސައްކަތް ކުރާ މީހަކަށް ވުން. ކޮންމެ މީހަކަށް ފަހަރެއް ކީރިތި ޤުރުއާން ހިތުދަސް ނުވެދާނެ. ނަމަވެސް އެންމެނަށްވެސް އެ މަސައްކަތް ކުރެވޭނެ މީހާގެ އުމުރުގަ. އެކަމަށްޓަކާ ކޮންމެ ދުވަހަކުވެސް ޤުރުއާނުން މިންވަރެއް ދަސްކުރެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރާ މީހަކަށްވުން. އެ މީހާގެ ހިތުގެ ތެރޭގަ މި ކީރިތި ޤުރުއާން މި ރައްކާތެރި ކުރެވޭތޯ އެ މީހަކަށް ވީ ވަރަކުން އެކަމަށް މަސައްކަތް ކުރާ މީހަކަށްވުން. މީގެ މާނައަކީ ޙިފްޒު އެއްކޮށް ކުރެވުމެއް ނޫން، އެންމެނަށް އެކަން ނުވެދާނެ. އެހާ ފަސޭހަކަމެއް ނޫން އެންމެނަކަށެއް. އާދެ. ނަމަވެސް އެކަމަށްޓަކާ ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރޭނެ. އާދެ. ދެވަނަ ޝަރުޠަކީ އެ މީހަކީ ކީރިތި ޤުރުއާން ހިތުދަސް ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ މީހަކަށް ވުން. ތިންވަނަ ކަމަކީ ކީރިތި ޤުރުއާން ތަޖްވީދުގެ މަގުން ކިޔަވަން މަސައްކަތް ކުރުން. ކީރިތި ޤުރުއާން ތަޖްވީދުގެ މަގުން ކިޔަވަން މަސައްކަތް ކުރުން. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތި ޤުރުއާން ތިލާވަތު ކުރެއްވި ގޮތްކަމަށް ތަޖްވީދު ފޮތްތަކުގަ އަދި ތަޖްވީދުގެ އިމާމުންގެ އަރިހުން އައިސްފަވާ ގޮތަށް އެގޮތަށް ޤުރުއާން ކިޔަވަން މަސައްކަތް ކުރުން. އެކަމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަހު ކަލޭގެފާނު ޞަޙާބީން ވެސް ވަރަށް ބޮޑަށް އެކަމަށް ބާރުއެޅުއްވި ކަމެއް. އާދެ. އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފައި އެކަލޭގެފާނު މި މިންބަރަށް އަރާވަޑައިގެން މީސްތަކުންނަށް މުޚާޠަބު ކުރައްވާ މި ވިދާޅުވާ ކަމަށް أعربوا القرآن، މިތާ أعربوا ގެ މާނަޔަކީ ޤުރުއާން ތަޖްވީދުގެ އުޞޫލުތަކާ ހަމަތަކާ އެއްގޮތަށް ތަޖްވީދުގެ މަގުން ޤުރުއާން ކިޔެވުން. އަދި އިބްނު ޢުމަރު ރަޟިޔައްލާހު ޢަންހުގެ އަރިހުން އައިސްފައި އެކަލޭގެފާނުގެ ދަރިކަލުންގެ މި ގާކޮޅުގަ ޖައްސަވައި މި ޤުރުއާނުގެ އިޢުރާބު ގޯސްވެއްޖެތާ، އިޢުރާބޭ ޢިލްމުވެރިން ވިދާޅުވަނީ މި އިބްނު ޢުމަރުގެ މި ރިވާޔަތުގެ އިޢުރާބުގެ މުރާދަކީ އެއީ ތަޖްވީދުގެ ކުށެއް ޖެހުނީމޭ. އެހެން އެ ހިސާބުން މި އިންތިބާހު ކުރަން، މާނަ އަނިޔާވާ ގޮތަށް ޖަހާ ވާހަކައެއް ނޫން. އެކަމަކު މި އިންތިބާހު ކުރުމަށްޓަކާ ސަމާލުކަން ގެނައުމަށްޓަކާ ޖައްސަވާލެވޭ. އެކަމަކު މި ޙިފްޒުގެ ކުށެއް ޖެހިގެން، ދެލިގަނޑުގެ ކުށެއް ޖެހިގެން އެކަލޭގެފާނު ނުޖައްސަވޭ. އެހެންވީމަ މި އެނގެނީ ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަން ދެއްވި ކަމެކޭ އެއީ ކީރިތި ޤުރުއާން ތަޖްވީދުގެ ހަމަތަކުގެ މަތިން ކިޔެވުން. އެ ތަޖްވީދުގެ ހަމަތަކޭ މި ދަންނަވަނީ އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތި ޤުރުއާން ތިލާވަތު ކުރެއްވި ގޮތްކަމަށް އަޅުގަނޑުމެންނަށް އެނގެން އޮތް ގޮތަށް ކީރިތި ޤުރުއާން ކިޔެވުން. މި ތިންވަނަ މި ޝަރުޠު. ހަތަރުވަނަޔަށް ކީރިތި ޤުރުއާނުގެ ފިޤުހު އުނގެނުން. ކީރިތި ޤުރުއާނުގެ ފިޤުހު އުނގެނުން، ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުން ލިބޭ މި އޭގަވާ މި އަޙްކާމްތައް، ޙުކުމްތައް، ނަހީތައް އެ ދަސްކުރަން މަސައްކަތް ކުރުން. މި އަބޫ ޢަބްދުއްރަޙްމާނު ސަލަމީ ރަޙިމަހުﷲގެ އަރިހުން އައިސްފަވޭ، އެކަލޭގެފާނު ވިދާޅުވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން އެބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން 10 އާޔަތް ދަސްކުރެއްވުމަށްފަހުގަ، އެ 10 އާޔަތުގަވާ ޙުކުމްތައް، ނަހީތައް ދަސްކުރެއްވުމަށްފަހުގަ، އެއަށް ޢަމަލު ކުރެއްވުމަށްފަހުގަ ނޫނީ އިތުރު 10 އާޔަތަކަށް ނަޤުލެއް ނުވެ، އިތުރު 10 އާޔަތެއް ދަސްކުރާކަށް ނުފައްޓަ. އެހެންވެ ތިމަން ބޭކަލުން ކީރިތި ޤުރުއާން އުނގެނަމުން އައީ ޢިލްމާ އަދި ޢަމަލާ އެކުގައި. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަޙާބީންގެ މަންހަޖަކީ އެއީ މި ކީރިތި ޤުރުއާނުން އެއްޗެއް ދަސްވެއްޖެ ކަމުގަ ވާނަމަ އޭގަވާ ޙުކުމްތައް އެންމެ ފުރަތަމަ ދަސްކުރުން. އެއާއެކު ޙުކުމްތައް ދަސްކުރުން އަދި އެއަށް ޢަމަލު ކުރުން. އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން އައިސްފަވޭ މި ތިމަން ކަލޭގެފާނު ދެކިވަޑައިގަތީމޭ، މި ޖީލެއް ޒަމާނެއް ތިމަން ކަލޭގެފާނު އުޅުއްވީމޭ، އެ މާނައަކީ ޞަޙާބީންގެ ވާހަކަ. އެ ޒަމާނުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ކީރިތި ޤުރުއާނުން ސޫރަތެއް ބާވާލެއްވީމަ، މި އެ ސޫރަ، އޭގަވާ ވަޤުފް ހުއްޓަން ޖެހޭ ތަންތަނަށް އަދި ނަހީތަކާ އަމުރުތައް ތިމަން ބޭކަލުން ދަސްކުރެއްވީމޭ، މި ތިބޭކަލުން، ތިބޭފުޅުން މިއަދު ޤުރުއާނު ސޫރަތެއް ދަސްކުރާ ގޮތަށް. އަދި ދެން ވިދާޅުވަނީ، އެއަށްފަހުގަ ވިދާޅުވަނީ، މިއަދު ތިމަން ކަލޭގެފާނު ދެކިވަޑައިގެންފީމޭ، ބަޔަކު މީހުން އެބައިމީހުން ކީރިތި ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔަވާ ވިދާޅުވާ، ކިޔަވާއިރުގަ ވެސް މި އޭގަވާ ނަހީއެއް އަމުރެއް ހުއްޓަން ޖެހޭ ތަނެއް، ވަޤުފެއް ފަށަން ޖެހޭ ތަނެއް މިތަންތަނެއް ނޭނގެ. އެހެންވީމަ މިއިން އެނގެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލޮބުވެތި ޞަޙާބީން ކީރިތި ޤުރުއާން ދަސްކުރެއްވިއިރުގަ އެ މި ދަސްކުރައްވާ އެއްޗަކާ އެކުގަ އެއަށް ޢަމަލު ކުރައްވާކަން އަދި އޭގަވާ ޙުކުމްތައް އެ ބޭކަލުން ދަސްކުރައްވާކަން. ފަސްވަނަ ކަމަކީ ޢަމަލު ކުރުން. ކުރިން މިއައީ ފިޤުހު ދަސްކުރުމުގެ ވާހަކަ. ފިޤުހު ދަސްކުރުމުގެ ވާހަކަ، މި ކީރިތި ޤުރުއާނުގެ ފިޤުހު ޙުކުމްތައް އުނގެނޭ ވާހަކަ. އެއަށްފަހުގަ އެ ޢިލްމަށް ޢަމަލު ކުރުން. އެ ޢިލްމަށް ޢަމަލު ކުރުން. މި ކީރިތި ޤުރުއާން އުނގެނޭ މީހާއަކީ، ނޫނީ ކީރިތި ޤުރުއާން ކިޔަވާ މީހާއަކީ، އޭގެ އަހުލުވެރިޔާއަކީ އެއީ އެ ޤުރުއާނާ އެއްގޮތަށް ޢަމަލު ކުރާ މީހަކަށް ވާން ޖެހޭނެ. މި އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފަވޭ، ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔާއަކީ އެއީ މީސްތަކުންގެ ތެރޭގަ އޭނަގެ ތަފާތު ފެންނަން ޖެހޭނެ މީހެކޭ. އޭނަގެ ތަފާތުކަން ފެންނަން ޖެހޭ. މީސްތަކުން މި ރޭގަނޑު ނިދާފަ ތިބޭ ވަގުތުގަ އެމީހަކީ އެއީ، ޤުރުއާނުގެ އަހުލުވެރިޔާއަކީ އެއީ، މި ރޭގަނޑުގެ ވަގުތު ކީރިތި ޤުރުއާން ކިޔަވާ ހޭލާ ހުންނަ މީހެކޭ ވާން ޖެހޭ. ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔާއަކީ މީސްތަކުން ދުވާލުގެ ވަގުތުގަ ކައިބޮއެ އުޅޭއިރު ރޯދައަށް ހުންނަ މީހެކޭ ވާން ޖެހޭ. މީސްތަކުން މި އުފާކުރާ އިރުގަ އޭނައަކީ މި ހިތާމަވެރިކަން އިޙްސާސް ކުރާ މީހަކަށް ވާނެ. މީސްތަކުން ހޭއިރުގަ އޭނައަކީ ރޯ މީހަކަށް ވާން ޖެހޭ. ދެން ކަންތައްތަކެއް މީގެ އިތުރަށް މި ބަޔާން ކުރައްވަނީ. މާނައަކީ ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔާއަކީ އޭގެ އެހެން މީހުންނާ ތަފާތު ކަމެއް ހުންނާނެ މީހެކޭ، އޭނަގެ އެ ޢިލްމާ އެ ޤުރުއާނާ ޢަމަލު ކުރުމުގެ މައްޗަށް ބިނާކޮށް. އެހެންވީމަ ޖުމްލަކޮށް ޚުލާޞާއަކީ މި ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔަކަށް ވުމަށްޓަކާ މި ޖަމާވާން ޖެހޭނެ ފަސް ކަންތައް. ފުރަތަމަ ކަމަކީ ކީރިތި ޤުރުއާން ގިނައިން ކިޔެވުން. ދެވަނަ ކަމަކީ ކީރިތި ޤުރުއާން ތަޖްވީދުގެ މަގުން ކިޔަވަން މަސައްކަތް ކުރުން. ތިންވަނަ ކަމަކީ ކީރިތި ޤުރުއާން އަލުން ކިޔާނެ ތަރުތީބުން ކުރިން. އެންމެ ފުރަތަމަ ކަމަކީ، ޚުލާޞާއަކީ ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔަކަށް ވުމަށްޓަކާ މި ފަސް ކަމެއް ޖަމާވާން ޖެހޭނެ މީހާގެ. ފުރަތަމަ ކަމަކީ ކީރިތި ޤުރުއާން ގިނަގިނައިން ކިޔަވާ މީހަކަށް ވުން. ދެވަނަ ކަމަކީ ކީރިތި ޤުރުއާން ހިތުދަސްކުރަން މަސައްކަތް ކުރުން. ތިންވަނަ ކަމަކީ ކީރިތި ޤުރުއާން ތަޖްވީދުގެ ހަމަތަކާ އެއްގޮތަށް ކިޔަވަން މަސައްކަތް ކުރުން. ހަތަރުވަނަ ކަމަކީ ކީރިތި ޤުރުއާނުގެ ފިޤުހު ދަސްކުރުން. ފަސްވަނަ ކަމަކީ ކީރިތި ޤުރުއާނަށް ޢަމަލު ކުރުން. މި ފަސް ކަންތައް މީހެއްގައިގަ ޖަމާވީމަ، އެގޮތުގަ އެއީ ޤުރުއާނުގެ އަހުލުވެރިޔަކަށް ވީ ކަމަށް ވާނެ. ދެން ތި ހަމަ ސުވާލުގަ ފާހަގަކުރި ފަދައިން އަޅުގަނޑު ތެރޭގަ އެބައުޅޭ ހަމަ ޤުރުއާން ކިޔަވަދޭ މީހުން އެބައުޅޭ، ޤުރުއާން ހިތުދަސް މީހުން އެބައުޅޭ، މި ޤާރީ ކޯސްތައް ހައްދަވާ ބޭބޭފުޅުން އެބައުޅޭ. ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔަކަށް ވެވިދާނެ މި ހުރިހާ ކަމެއް އަދި މީހަކަށް އެއްކޮށް ނުވި ކަމުގަ ވިޔަސް، މިސާލަކަށް ކީރިތި ޤުރުއާން އެއްކޮށް ހިތުދަސް ނުވި ކަމުގަ ވިޔަސް، ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔަކަށް ވެވިދާނެ މި ކަންކަމަށް މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ. އަދި މީހަކީ ކީރިތި ޤުރުއާނުގެ ދާއިރާއިން މި މަތީ ފާސްތަކެއް ނޫނީ ޤާރީ ކޯސްތަކެއް ހަދާފަ ވާ މީހަކަށް ނުވި ކަމުގަ ވިޔަސް ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔަކަށް ވެވިދާނެ މި ދެންނެވި ކަންތައްތަކަށް އެމީހާ ސަމާލުކަން ދޭ ކަމުގަ ވާނަމަ. އާދެ. ޝޭޚް، ދެން ހަމަ ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔަކު ވުމަށްޓަކާ ޚުތުބާގަ ބާރު އަޅާފަ ފަދައިން، މި ކަމަކީ މިގޮތަށް ބާރު އަޅާނެ އަޅުމެންނަށް ހަމަ ފައިދާތަކެއް ލިބިގެންދާތީ. ހަމަ ސުވާލަކީ ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިންނަށް ލިބިގެންދާނެ ފައިދާތަކެއް ނުވަތަ ހެޔޮ ކަމަކީ ކޮބާތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން މި ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔާއަށް ހުރި ހެޔޮ ކަންތައްތަކުގެ ވާހަކަ އެބަހުރި ބަޔާން ކުރެވިފަ. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، خيركم من تعلم القرآن وعلمه. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮކަން ބޮޑު މީހާއަކީ އެއީ ޤުރުއާން އުނގެނި، ޤުރުއާން އުނގަންނައިދޭ މީހާއޭ. މިއާއެކުގަ މި މުހިއްމު ނުކުތާއެއް އަންނަން ޖެހޭނެ، ޤުރުއާން އުނގެނި، އެ ޤުރުއާން އުނގަންނައިދޭއިރުގަ އެމީހަކީ އެ ޤުރުއާނާ އެއްގޮތަށް ޢަމަލު ކުރާ މީހަކަށް ވާން ޖެހޭނެ. ހަމައެކަނި ޤުރުއާން އުނގެނި އުނގަންނައިދިނުމަކުން އެ ހެޔޮކަމެއް އެމީހާއަށް ނުލިބިދާނެ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘްތަކަށް ޤުރުއާނާ ބެހޭ ގޮތުން އައިސްފަ އަދި އެކަލޭގެފާނުގެ މުޅި ޖުމްލަކޮށް އެކަލޭގެފާނު ރިސާލަތުގެ މައިގަނޑު އަސާސްތަކަށް ބަލާއިރުގަ މި ހުރިހާ ކަމެއް ޖަމާކުރާއިރުގަ މި ޤުރުއާނުގެ އަހުލުވެރިޔާއަކީ އެއީ ޤުރުއާން އުނގެނި އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ މީހަކަށް ވާން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް އެހެން ޙަދީޘްތަކުން އެނގޭ ގޮތުގަ، ޤުރުއާން އުނގެނި އުނގަންނައިދޭ މީހާ އެބަހުރި ނަރަކަޔަށްވެސް ދާން ޖެހިފަ. އޭގެ މާނައަކީ އޭނަގެ ކޮންމެސް މައްސަލަތަކެއް ހުރި. އެހެންވީމަ ޤުރުއާން އުނގެނި އުނގަންނައިދޭއިރުގަ އެމީހަކީ އެއީ އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ މީހަކަށް ވާން ޖެހޭނެ. އޭރުން އޭނައަކީ މީސްތަކުން ތެރޭގަވާ އެންމެ ހެޔޮ މީހާއަށް ވެގެން ދާނެ. އެހެން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ މި ޤިޔާމަތްދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވެޔޭ އަހުލުންތަކެއް ވޭ. އަހުލުންނޭ، ޢަރަބި ބަހުގަ އަހުލުންނޭ މާނައަކީ ޢާއިލާ މީހުން، ލޯބިވާ މީހުން ނޫނީ އައުލިޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގާތް މީހުން. ދެން ޞަޙާބީން ދަންނަވަނީ އެ ކޮންބައެއްތޯ؟ ކޮބައިތޯ އެމީހުންނަކީ؟ ޙަދީޘް ކުރައްވަނީ، هم أهل القرآن، أهل الله وخاصته. އެމީހުންނަކީ އެ ޤުރުއާނުގެ އަހުލުވެރިންނޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަހުލުންނޭ، އެ އިލާހުގެ ޚާއްޞަކަން އެބަޔަކަށް ލިބިފަވާ މީހުން. އެހެން މީ މީހަކަށް ލިބޭނެ އެންމެ މަތިވެރި އެއް ދަރަޖަ. އެންމެ ފުރަތަމަ ކުރީގަ އަޅުން ބަޔާން ކުރި ޙަދީޘްގަ މީސްތަކުން އިންސާނުންގެ ތެރޭގަ އެންމެ މާތް މީހުންގެ ތެރޭގަ ޤުރުއާން އުނގެނި އުނގަންނައިދޭ މީހާ ވާއިރުގަ އަދި ޤިޔާމަތްދުވަހު ﷲ ގެ ޙަޟްރަތުގެ އެ އިލާހުގެ ޚާއްޞަކަމެއް އެބަޔަކަށް ލިބިގެންދާ މީހުންގެ ތެރޭގަ މި ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިން އެބަ ހިމެނޭ. ހަމަ އެހެން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ޤިޔާމަތްދުވަހުގަ يقال لصاحب القرآن. ޤިޔާމަތްދުވަހުގަ މި ޤުރުއާނުގެ އަހުލުވެރިޔާ ބުނެވޭނެ، اقرأ وارتق ورتل كما كنت ترتل. މި ތިބާ ޤުރުއާން ކިޔަވާށޭ، އަދި މައްޗަށް އަރަމުން ދާށޭ، އަދި ތިބާ މި ދުނިޔޭގަ އެ ތަރުތީލު ކުރި ގޮތަށް ތަރުތީލު ކުރަމުން ދާ. ތަރުތީލު ކުރުމަކީ އެއީ ލަސްލަހުން އޭގެ މާނައެއް ވިސްނައިގެން ކިޔަވާ ކިޔެވުމުގެ ތަރުތީލު ކުރުމަށް. فإن منزلتك آخر آية تقرأها. ތިބާގެ، فإن منزلتك آخر آية تقرأها. ތިބާގެ މަންޒިލަކީ، ސުވަރުގޭގަ ތިބާގެ މަންޒިލަކީ އެއީ ތިބާ ޤުރުއާނުން ކިޔަވާ އެންމެ ފަހު އާޔަތެއް. މިސާލަކަށް މީހަކު ފާތިޙާ ސޫރަތުން ފެށިގެން ތަރުތީލުކޮށް ކިޔަވަމުން ދާއިރު އޭނައަކީ މިސާލަކަށް ހިތުދަސްކުރެވިފަ މީހެއް ވެއްޖެ ކަމުގަ ވާނަމަ އޭނަ މި ޤުރުއާނުން އެންމެ ފަހުން ކިޔަވާ އާޔަތާ ހިސާބަށް ކިޔަވާއިރު އޭނައަށް އެ ދެވޭ ހިސާބު އެއީ ސުވަރުގޭގެ އޭނަގެ މަންޒިލަކަށް ވެގެންދާނެ. މީ ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔާ ލިބޭ ޚާއްޞަ ކަންތައްތައް، ޚާއްޞަ ދަރަޖަތައް. އާދެ. ޝޭޚް، ދެން އަޅުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކު ހަމަ މި ދަރިންނަށް ޤުރުއާން ކިޔަވައިދިނުމަށް ވަރަށް ގިނަ މަސައްކަތްތައް ކުރަމުން. ދެން ޚުތުބާގަވެސް އެބަ އަނެއް ފާހަގަކޮށްލައްވާފަ މި ދަރިންގެ ހިތްތަކުގަ މި ކީރިތި ޤުރުއާނަށް ލޯބި ޖެއްސުމުގެ މުހިއްމުކަން. އަޅުން ސުވާލަކީ، އަޅުމެން މިގޮތަށް މި ޤުރުއާން ކުލާސްތަކަށް ނޫނީ އަނެއް މި އަޅުމެން އަމިއްލަ ގޭގަ ވިޔަސް ދަރިންނަށް މިގޮތަށް ޤުރުއާން އުނގަންނައިދިނުމަށް މަސައްކަތް ކުރާއިރު، މި ވަރުން ފުދޭތޯ އެ ދަރިންގެ ހިތަށް ޤުރުއާނަށް ލޯބި ޖެއްސުން؟ އަޅުގަނޑުގެ ދަރިންގެ ހިތުގަ ޤުރުއާނަށް ލޯބި ޖެއްސުމަކީ އެއީ އެ ކުރަންޖެހޭ ކަމެއް ކޮންމެހެންވެސް. އެކަމަކު، އެ ލޯތްބަކީ އެއީ ހަމައެކަނި ކުއްޖާ ކީރިތި ޤުރުއާން ކިޔެވުމަށް ޖައްސުވާ ލޯތްބަކަށް ވެއްޖިއްޔާ އަދި އެދިޔަ އެންމެ ރަނގަޅަކަށް ނޫން އެދަނީކީ. އެ ކީރިތި ޤުރުއާނަށް ލޯބި ޖެއްސުމަކީ ހަމައެކަނި ރީތި ރާގުތަކަށް ޤުރުއާން ކިޔަވަން ނޫނީ، ޤުރުއާން މުބާރާތްތަކުގަ ބައިވެރި ވަނަތައް ހޯދަން ކުއްޖާޔަށް ޝައުގުވެރި ކުރުވާ ކުރުވުމަކަށް ވެގެނެއް ނުވާނެ. ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެން ދިރިއުޅުމަށްޓަކާ މަންހަޖެއްގެ ގޮތުގަ ބާވާލައްވާފަ، ޤާނޫނެއްގެ ގޮތުގަ ބާވާލައްވާފަ ފޮތެއް މި. އެހެންމަ ޤުރުއާނަށް މި ހަގީގީ ލޯބި ޖެއްސުމަކީ އެ ޤުރުއާން ކިޔެވުމާ އެކުގަ އެއަށް ޢަމަލު ކުރަން ލޯބި ޖެއްސުން. އެ ޤުރުއާނަކީ މަތިވެރި ފޮތެއްކަން ކުއްޖާއަށް ވިސްނާދިނުން. އަދި އޭގަވާ ކޮންމެ އަމުރަކީ އެ ބޯލަނބާ ކިޔަމަންވާން ޖެހޭ އަމުރެއްކަމަށް، އޭގަވާ ކޮންމެ ނަހީއަކީ އެއީ އެއިން ދުރުވެ ރައްކާތެރިވާން ޖެހޭ އަމުރެއްކަން ކުއްޖާއަށް ދަސްކޮށްދިނުން. ހިތުގެ އަޑިން ޤަބޫލުކުރުން. އެ ޢަޤީދާ ކުއްޖާގެ ހިތުގަ ބިންވަޅު ނަގަން މަސައްކަތްކުރުން. އެއީ ހަގީގަތަކީ މި ދަރިންގެ ހިތުގަ ޤުރުއާނާ މެދުގަ ލޯބި ޖެއްސުމަކީ. އެއްވެސް ހާލެއްގަ ރީތި ރީތި ޤުރުއާން ކިޔަވާލުމަށްފަހުގަ ނިންމާލާ އެއްޗެއް ގޮތުގަ އެކަން ވެގެން ނުވާނެ. އަޅުގަނޑު ތެރޭގަ ހަމަ މި ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް، ވަރަށް ގިނަ ބެލެނިވެރިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ ދަރިންނަށް ކީރިތި ޤުރުއާން ދަސްކޮށްދޭން، ކިޔަވަން ދަސްކޮށްދޭން. ޚާއްޞަ ގޮތެއްގަ މުބާރާތްތަކުގަ ކިޔަވަން ދަސްކޮށްދޭން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. ރަނގަޅު ކަމެއް އެ ހަމަ. އެކަމަކު މި ޤުރުއާން މުބާރާތްތަކަށް އަލްވަދާޢު ކިޔަން ޖެހޭ ހިސާބުން ސްކޫލް ދައުރު ނިމި، މުބާރާތްތަކާ ކުއްޖާ ބައިވެރި ނުވާ ހިސާބުން ޤުރުއާނަކީ އެއްލާލެވޭ އެއްޗަކަށް ނޫނީ ނުކިޔެވޭ އެއްޗަކަށް ވާ ގޮތަށް އެކަން ކުރެވޭ ކަމުގަ ވާނަމަ، އެއީ އެ މައްސަލައެއް. އެ ޤުރުއާނަކީ އަޅުކަމެއް. މީހާގެ ކޮންމެ އުމުރެއްގަ ވެސް އެ ކިޔަވަން ޖެހޭ އެއްޗެއް، އެ ގޮތަށް ޢަމަލު ކުރަން ޖެހޭ އެއްޗެއް. އެހެންމަ ހަގީގީ ލޯބި ޖެއްސުމަކަށް ވާނީ އެ ޤުރުއާން ކިޔަވާ އެއާ އެއްގޮތަށް ޢަމަލު ކުރަން ކުއްޖާއަށް ދަސްކޮށްދެވިއްޖެ ކަމުގަ ވާނަމަ، އެ ކުއްޖާއަށް ލޯބި ޖެއްސިއްޖެ ކަމުގަ ވާނަމަ، އެއީ ހަގީގީ ލޯބި ޖެއްސުމަކީ. ޝޭޚް، އަޅުމެން ބެލެނިވެރިން ދަރިންނަށް މި ކިޔަވަން މިގޮތަށް އަހައްމިޔަތުކަން ދޭއިރު، މިގޮތަށް ސަމާލުކަން ދޭއިރު، ވަރަށް ގިނަ ފަހަރު މި ބެލެނިވެރިޔާއަށް މި ޤުރުއާން ކިޔެވުމުގަ މަޝްޣޫލުވެ ނޫޅޭތީ އެބަ ފެނޭ. މިސާލަކަށް ގޭތެރޭގަ ވެސް ބުނާ ދަރިފުޅާ ޤުރުއާން ކިޔަވަން ދާށޭ. ނޫނީ ހަމަ ނަމާދުގަ ވެސް ދަރިފުޅާ ނަމާދު ކުރަން ދާށޭ. އެކަމް ބައްޕަ ގޮސްދާނެ ކޮފީއަށް، މަންމަ ހުރެދާނެ ގޭތެރޭ މަސައްކަތެއްގަ ކުރަން. ހަމަ މިގޮތަށް ދަރިންނަށް އަޅުމެންނަށް އެބަ މި މިސާލެއް ނުދެއްކޭ. ނޫނީ އަޅުމެން އަމިއްލައަށް ޤުރުއާން ވަރަށް ބޮޑަށް ދޫކޮށްލައިފަ މި އިންނަނީ. މި ކިހާ ވަރެއްގެ ކަމެއް؟ ޤުރުއާނާ މެދުގަ މި ބައެއް ބެލެނިވެރިންނަށް ދެކެވޭ ގޮތުން ކަންނޭނގެ ތިހެން ތިވަނީ. އެއީ ޤުރުއާނަކީ ވަކި އުމުރެއްގަ ކިޔަވަން ޖެހޭ އެއްޗެއް ކަމަށް ނޫނީ، ކުޑަކުދިން ކިޔަވަން ޖެހޭ އެއްޗެއް ކަމަށް ނޫނީ، މުބާރާތްތަކަށް ކިޔަވަން ޖެހޭ އެއްޗެއް ކަމަށް ވިސްނޭ ވިސްނުމަކާ ގުޅުން ހުރި ކަމެއް ކަމަށް ފަހަރެއްގަ ވުން އެކަށީގެންވޭ. ހަގީގަތަކީ ކީރިތި ޤުރުއާނަކީ ހުރިހާ އުމުރެއްގެ މީހުން ކިޔަވަން ޖެހޭ އެއްޗެއް. އެއީ އަޅުކަމެއް. މީހާ މި ކިޔަވަން ފެށޭ އުމުރުން ފެށިގެން ހިސާބަށް ގޮސް އޭނަ މުސްކުޅިވެ، އޭނާގެ ދުނިޔެއިން އޭނަ ވަކިވާން ޖެހޭ ހިސާބަށް ވެސް ޤުރުއާނަކީ ކިޔަވަން ޖެހޭ އެއްޗެއް. އެހެންވީމަ، މި ދަރިފުޅަށް ކިޔަވަން ބުނެފަ، މި މައިންބަފައިން އެ ނުކިޔަވާ ހުރުމަކީ އެއީ ގޯހެއް. ގޯހެއް. ދެން ހަގީގަތުގަ ތަރުބިޔަތުގަ އެންމެ މުހިއްމު ކަމަކީ ވެސް ނަމޫނާ ދެއްކުން. ކުއްޖާ ކައިރީގަ އަނގައިން ބުނާ އެއްޗަކަށްވުރެ ބޮޑަށް އެ ކުއްޖާ ފެންނަ ކަމެއްގެ މައްޗަށް ޢަމަލު ކުރާލެއް ބޮޑުވާނެ. މިސާލަކަށް މައިންބަފައިންނަކީ ޤުރުއާން ކިޔަވާ ބައެއްގެ ގޮތުގަ ގޭތެރެއިން ފެންނަ ކަމަށް ވަންޏާ، ކުއްޖާ ކައިރީ ކޮންމެހެން ކިޔަވާށޭ ނުބުންޏަސް ގިނަ ފަހަރު އެ ކުއްޖާ އެކަން ކުރާނެ. އެކަމަކު، އެހެން ތި ދެން ވިދާޅުވިހެން މިހާރު އެ ކުއްޖާ ކައިރިއަށް ބުނެފަ މައިންބަފައިންގެ ފަރާތުން އެކަން ނުފެންނަ ކަމަށް ވަންޏާ އެހާ ފަސޭހައެއް ނުވާނެ އެ ލޯބި ޖައްސާކަށެއް ވެސް. އެހެންވީމަ، ކީރިތި ޤުރުއާނަކީ މީ ވަކި އުމުރަކުން އެއް އެއްޗެއް ނޫން. މީ ކުޑަކުދިން ކިޔަވަން ޖެހޭ އެއްޗެއް ނޫން. މީ ހަމަ މީ ބޮޑެތި މީހުން ވެސް ކިޔަވަން ޖެހޭ އެއްޗެއް. މީ އަޅުކަމެއް މީ. މީ އަޅުކަމެއް މީ. އެތައް ބައިވަރު ސަވާބާ ދަރުމައެއް މީގެ ސަބަބުން ލިބޭ އަޅުކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "من قرأ حرفا من كتاب الله فله به حسنة والحسنة بعشر أمثالها." މި ޤުރުއާނުން އަކުރެއް ކިޔާފި ކަމުގަ ވާނަމަ، އޭނައަށް ލިބޭ ހެޔޮކަމެއް، އެ ހެޔޮކަން އޭގެ 10 ގުނައިން އިތުރުވެގެން ދާނެ. "لا أقول ألف لام ميم حرف." ތިމަން ކަލޭގެފާނު ވިދާޅުވެ ނުވަމޭ އަލިފް ލާމް މީމް އެ ޙަރުފަކީ. "ولكن ألف حرف وميم حرف، وألف حرف ولام حرف وميم حرف." މި އެކަމަކު އަލިފަކީ ޙަރުފެކޭ، އަދި ލާމަކީ ޙަރުފެކޭ، އަދި މީމަކީ ޙަރުފެކޭ. ތިން އަކުރެއް. މިހެން މި ތިން އަކުރު ކީމަ އެބަ ލިބޭ 30 ހެޔޮކަން. އެހެންވީމަ އެ 30 ހެޔޮކަން، މިސާލަކަށް ބަލަމާ އަޅުގަނޑުމެން ޞަފްޙާއެއް ކިޔާފި ކަމުގަ ވާނަމަ، ވަރަށް ބައިވަރު ހެޔޮކަންތައް. މިހެން މިކަމަކީ މި ދޫކޮށްލައިގެން ވާނެ ކަމެއް ނޫން. އަދި ކިތަންމެ އުމުރުން ދުވަސްވީ ކަމުގަ ވިޔަސް. އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ހަގީގަތުގަ ކޮންމެ މީހެއް ވެސް އޮންނަން ޖެހޭނެ ޤުރުއާނުން އެމީހަކު ކޮންމެ ދުވަހަކުވެސް ކިޔާނެ މިންވަރެއް ކަނޑައެޅިފަ. މިސާލަކަށް ބައިފޮތް ވެއްޖެއްޔާ ބައިފޮތް، ފޮތެއް ވެއްޖެއްޔާ ފޮތެއް. އެންމެ ރަނގަޅު ގޮތަކީ 40 ދުވަހަށްވުރެ މި ދިގު ނުވާ ގޮތަށް މުޞްޙަފް އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔެވޭ ގޮތަށް އެމީހާގެ ވިރުދު ތަރުތީބު ކޮށްފަ ބެހެއްޓުން. އަދި ކޮންމެ ފަދަ ހާލަތެއްގަ ވެސް ކިތަންމެ ބިޒީވި ކަމުގަ ވެސް އެ ވިރުދު ބަރާބަރަށް، އެ މާނަ ވިރުދޭ މި ދަންނަވަނީ އެމީހަކު ޤުރުއާނުން އެ ކިޔަވަން ކަނޑައަޅާފަ އޮންނަ މިންވަރު ކޮންމެ ދުވަހަކު ވެސް ކޮންމެ ހާލަތެއްގަ ވެސް ކިޔެވުން. ޝޭޚް، ހަމަ މި އަޅުމެން ޚުތުބާއެއް ބަލާލީމަ، ޚުތުބާގައި ބަލާލާފަވޭ ޤުރުއާނަށް މި އިޙްތިރާމް ކުރުމުގެ ވާހަކަ. ޤުރުއާނަށް އިޙްތިރާމް ކުރުމުގަ މިސާލަކަށް ކިޔަވާއިރު، ގެންގުޅޭއިރު، މި އުފުލާއިރު، މި ހުރިހާ ކަންކަމެއް އަޅުމެން ސަމާލުކަން ދޭންޖެހޭނީ ކޮންކޮން ކަންތައްތައް؟ ކީރިތި ޤުރުއާނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ނޫނީ އެންމެ މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަ ކަމަކީ މި ގިނަގިނައިން މި ފޮތް ކިޔެވުން. ގިނަގިނައިން ތިލާވަތު ކުރުން. އަބަދުވެސް ކިޔަވާ ފޮތެއް ކަމުގައި ދޫކޮށްލައިފަ ފޮތަކަށް ވެގެން ނޫނީ ގިނައިން ކިޔަވާ ފޮތަކަށް ވާންޖެހޭ. ހަމައެހެންމެ އެ ޤުރުއާން ހިތުދަސްކުރުން. އެ ޤުރުއާން ހިތުގެ ތެރޭގަ ހަރުލެއްވުމަށް މަސައްކަތް ކުރުން. އަދި އެ ޤުރުއާނުގަވާ އާޔަތްތަކަށް ޢަމަލު ކުރުން. އަޅުގަނޑުމެން އެ ކިޔެވުމަށްފަހުގަ މި އޭގަވާ ޙުކުމްތައް އެނގުމަށްފަހުގަ އެއާ އެއްގޮތަށް ޢަމަލު ނުކުރާ ކަމަށް ވަންޏާ ވަރަށް ބޮޑު ގޯހެއް. ފަރޭގެ ސަބަބުން ޢަޛާބުގެ ތެރެއަށް އެމީހަކު ހުށައެޅިގެން ހިނގާދާ ކަމަކަށް ވެދާނެ. އެހެންވީމަ އެއާ އެއްގޮތަށް ޢަމަލު ކުރުން. އަދި އޭގެ ވާ މި ވާޖިބުތަކާ އެއްގޮތަށް އެ އަނެއް ބޯލަނބާ ކިޔަމަން އަދި އޭގެ ވާ އަމުރުތަކާ ނަހީތަކުން ދުރުވެ ރައްކާތެރިވުން. ހަމައެއާއެކުގަ މި އޭގަވާ އަދަބުތަކުން އަދަބުވެރިވުން، އަދަބުވެރި ކަންކަމުގެ ވާހަކަތައް، މި އަޚްލާޤީ ވާހަކަތައް އެކަންކަން ބަލާގޮތުން އެއާ ގޮތަށް ޢަމަލު ކުރުން. ހަމަ އޭގަވާ ޙައްދުތައް، އެ ޙައްދުތައް ފަހަނަޅާ ނުދިޔުން. މި އެންމެހާ ކަންތައްތަކަކީ މި ކީރިތި ޤުރުއާނަށް މި އަދަބުވެރިވުމުގެ ގޮތުން، ނޫނީ ކީރިތި ޤުރުއާނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަންތައް. ހަމައެހެންމެ މި ފާހަގަކޮށްލަން ޖެހޭ މިހާރު ކީރިތި ޤުރުއާނަކީ އެއީ މި އަޅުގަނޑުމެން ކަމެއް ޤަބޫލު ކުރުމާ އަދި ކަމެއް ދޫކޮށްލުމުގެ ވެސް މިނެކިރާ މީޒާން ތިލަފަތަކީ އެއަށް ވާންޖެހޭ. މި ކަމެއް ކުރުން ނުވަތަ ކަމެއް ދޫކޮށްލުން އެއީ މި އެ ރަނގަޅު ކަމެއްތޯ ނުވަތަ އެ ގޯސް ކަމެއްތޯ ބަލާނެ މިންގަނޑަކީ އެ ވާންޖެހޭނެ ކީރިތި ޤުރުއާން. ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ މި މައިގަނޑު މަންހަޖު، އަޅުގަނޑުމެންގެ ސުލޫކު، އަޚްލާޤު އެ ބައްޓަން ކުރާނެ މައިގަނޑު މަންހަޖު އެއީ ކީރިތި ޤުރުއާނު ކަމަށް ހެދުން. އެއީ ކީރިތި ޤުރުއާނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރެވިދާނެ ކަމެއް. ޝޭޚް، ދެން އަޅުމެންނަށް އެބަ ފެނިގެންދޭ މި ތަފާތު އެކި ރާގުރާގަ ކިޔަވާ ޤާރީން. ދެން އެބޭފުޅުން މި ކިޔަވާ ވިދާޅުވާއިރު ހަމަ މި އަޅުމެންނަށް ފެންނަ ކޮންމެ ބޭފުޅެއްގެ ވެސް ތަފާތު ގޮތްތަކެއް ހަމަ ތަފާތު ވައްޓަފާޅި އެބަ ހުރޭ. ސުވާލަކީ މިގޮތަށް ތަފާތު ރާގުރާގަ ކިޔެވުމަކީ ރަނގަޅު ކަމެއްތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "زينوا القرآن بأصواتكم." ތިޔަބައިމީހުންގެ އަޑުތަކުން ކީރިތި ޤުރުއާން ޒީނަތްތެރި ކުރާށޭ. ތިޔަބައިމީހުންގެ އަޑުތަކުން ކީރިތި ޤުރުއާން ޒީނަތްތެރި ކުރާށޭ. ރީތިކޮށް ޤުރުއާން ކިޔެވުމަކީ އެއީ ހަމަ ޝަރުޢު ކުރެވިފަވާ ކަމެއް. އެކަމަށް އެންމެން ވެސް ހަމަ ޤުރުއާން ކިޔަވާ އެންމެން ވެސް މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް އެއީ ރީތިކޮށް ޤުރުއާން ކިޔުމަކީ. އެހެން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "ما أذن الله لشيء ما أذن لنبي حسن الصوت يتغنى بالقرآن." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އެއްޗެއް އަޑު ނާއްސަވައޭ، އެ އިލާހުގެ ލޮބުވެތި ނަބިއްޔެއް މި ރިވެތި އަޑުން ކީރިތި ޤުރުއާން ކިޔަވާ އަޑު އެ އައްސަވާ ފަދައިން އެހެން އެއްވެސް އެއްޗެއް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނާއްސަވައޭ. އެ މާނައަކީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ލޮބުވެތިކަން ބޮޑު ކަމެކޭ ރީތިކޮށް، ރީތި ރާގަށް ޤުރުއާން ކިޔުމަކީ. އެހެން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "ليس منا من لم يتغن بالقرآن." ކީރިތި ޤުރުއާން ރީތިކޮށް ރާގުރާގަށް ނުކިޔާ މީހަކީ އެއީ ތިމަން ބޭކަލުންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. މިތާ ފަހަރެއްގަ ތަންކޮޅެއް ބިރުވެރި ވާހަކައެއް ކަންނޭނގެ މިކަން ވެގެން ދާނެ. މިތާގެ މުރާދަކީ ކޮންމެ މީހަކު ވެސް އެމީހަކަށް ކިޔެވޭ، އެމީހެއް ކުޅަދާނަކަން ހުރި މިންވަރަކުން އެމީހެއްގެ ޠަބީޢަތުގަ އެ ހުރި އެއްޗެއް ނެރުން، ރީތިކޮށް ކިޔެވުން. މިސާލަކަށް އަޅުގަނޑަށް ވެސް އަޅުގަނޑުގެ ޠަބީޢަތުގަ ހުރި ރީތި ކަމަކުން އެގޮތަށް ކިޔެވުން. އަޖުވަދު ވެސް އަޖުވަދުގެ ޠަބީޢަތުގަ ހުންނަ ރީތި، އެންމެ ރީތިކޮށް ކިޔެވޭ ގޮތަށް ކިޔެވުން. އެހެންވީމަ ކީރިތި ޤުރުއާން ރީތިކޮށް ކިޔެވުމަކީ އެއީ އެކަމަށް ބާރުއެޅިފަވާ ކަމެއް، އެކަމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް. ދެން ޚުތުބާގަ ހަމަ އެބަވޭ އަލިއަޅުވާލާފަ ޤުރުއާން ގިނަގިނައިން ކިޔަވަން ޖެހޭ ކަމަށް. އަޅުގަނޑު ސުވާލަކީ ޤުރުއާން ގިނަގިނައިން ތިލާވަތު ކުރަން ނޫނީ އަޅުމެން ކިޔަން ޖެހެނީ ކީއްވެގެންތޯ؟ އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާނަކީ އެއީ އަޅުކަމެއް. ހަމަ އެހެން ވެސް އަޅުކަންތައް ފަދައިން އަޅުގަނޑުމެންނަށް މި ޝަރުޢު ކުރެވިފަވާ އަޅުކަމެއް ކީރިތި ޤުރުއާން ތިލާވަތު ކުރެވުމަކީ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތި ޤުރުއާން ތިލާވަތު ކުރޭ، އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ކީރިތި ޤުރުއާން ވަރަށް ގިނައިން ތިލާވަތު ކުރޭ. އަދި ޚާއްޞަ ގޮތެއްގަ ބައެއް މޫސުންތަކުގަ ގިނަ ކުރާ، މިސާލަކަށް ރޯދަމަސް އަޅުގަނޑުމެން ވަރަށް ކައިރިވެފަ މިވަނީ. ރޯދަމަސް ކަހަލަ މޫސުންތައް އައިމަ އިތުރު ކުރައްވާ، ކިޔަވާވަރު އިތުރު ކުރައްވާ. އަޅުކަމެއް އެހެންވީމަ އެ އަޅުކަން އަދާކުރަން ޖެހޭނެ އެންމެން ވެސް. އަޅުކަމެއް އެއީ އަދި އެ ސުންނަތެއްކަމުގަ ވިޔަސް އޭގެ ޘަވާބާ ދަރުމަ ބޮޑުވެގެންވާ އަޅުކަމެއް. އެހެންވީމަ އެ ޘަވާބާ ދަރުމަ ހޯދުމަށްޓަކާ މި ކީރިތި ޤުރުއާން ގިނަގިނައިން ކިޔަވަން ޖެހޭ. ކުރިން ވެސް އަޅުގަނޑު ބަޔާން ކުރި ފަދައިން ހަމަ މި ކޮންމެ އަކުރަކަށް 30 ޘަވާބު، ކޮންމެ އަކުރަކަށް މި 10 ޘަވާބު އެބަ ލިބޭ. އެހެންވީމަ އެ މި ޘަވާބާ ދަރުމަ މި ވަރަށް ފަސޭހައިން ލިބެން އޮތް ކަމެއް. އެހެންވީމަ އެކަމަށް ފަރުވާ ކުޑަ ކޮށްގެން ނުވާނެ އެއްވެސް މީހަކު. އެހެންވީމަ އެއީ އެއް ސަބަބު ކީރިތި ޤުރުއާން ގިނައިން ކިޔަވަން ޖެހޭ. އަނެއް ސަބަބަކީ ކީރިތި ޤުރުއާންގެ އަހުލުވެރިޔަކަށް މީހަކަށް ވެވޭނީ ވެސް ކީރިތި ޤުރުއާން ގިނައިން ކިޔަވައިގެން. ކީރިތި ޤުރުއާން ގިނައިން ނުކިޔަވާ ކަމުގަ ވާނަމަ ހަގީގަތުގަ މި އެމީހަކީ އެއީ ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިންގެ ތެރޭގަ ނުހިމެނޭނެ. މި ސަބަބުތަކަށްޓަކާ ގިނަގިނައިން ކީރިތި ޤުރުއާން ކިޔަވަން ޖެހޭނެ. ޝޭޚް، ދެން އަޅުމެން ތެރޭގަ ޙާފިޡުންނާ، ޤުރުއާން ޤިރާއަތު ކުރައްވާ ޤާރީންނާ، އަދި މި ކަންކަން، މި ތަޢުލީމު ޙާޞިލު ކުރަމުންދާ ބޭފުޅުން ހަމަ ވަރަށް ގިނަ ދުވަހެއް ދުވަހަކު މިދަނީ ގިނަވަމުން. އެކަމަކު އަޅުމެންނަށް ފެނިގެން މިދަނީ ދުވަހެއް ދުވަހަށް އަޅުމެން ހަމަ ޤުރުއާނަށް ޢަމަލު ކުރުމުގަ އަޅުމެން މިދަނީ ދުވަހެއް ދުވަހަކަށް ދުރަށް އަޅުމެން މިދެވެނީ. ޚުޠުބާގައި އެބަ އަލިއަޅުވާފައިވޭ މިހާރު އަޅުމެންނަށް ޤުރުއާނަށް ޢަމަލު ކުރުމަށް މިވަނީ ދަތިކަމަކަށް ވެފަ. ސުވާލަކީ އެއީ ކީއްވެގެންތޯއޭ؟ ކީރިތި ޤުރުއާނަށް ޢަމަލު ކުރުމުން މީސްތަކުން އެއްކިބާ ކުރާ ކަންތައްތަކުގެ ތެރޭގައި ޢިލްމުވެރިން ބަޔާންކޮށްފައި އެބަހުރި ކަންކަން. އޭގެ ތެރޭ އެއްކަމަކީ މި ފާފަތައް ގިނަވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅާ އުރެދޭ ވަރަކަށް އެ ޤުރުއާނަށް ޢަމަލު ކުރުމަށް، އެ ޤުރުއާނާ ދުރުވަމުން ދާނެ. އެހެންމަ ފާފަތައް ގިނަވާ ވަރަކަށް މި ޤުރުއާނާ ދުރަށް އެބަޖެހޭ. އަޅުގަނޑު ތެރޭގަ ފާފަ އެއް ބަލާކަމުގަ ވާނަމަ، ނެތް ފާފައެއް ނެތް މި މުޖުތަމަޢަށް ބަލާފި. އޭގެ ތެރޭގަ ގިނަ ފާފަތަކުގެ ވަރަށް ގިނަ ބަޔަކު ވަނީ އެކި ގޮތްގޮތުން ޝާމިލްވެފަ ޖެހިފަ. އެހެންމަ ފާފައިގެ ސަބަބުން ކީރިތި ޤުރުއާނާ މީހާ ދުރުކޮށްދޭ. ހަމަ އެގޮތަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤަދަރު މީހާގެ ހިތުގަ، ޤަދަރޭ މި ބުނެ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މަތިވެރިކަން މި ކީރިތި ޤުރުއާން މި މީހާގެ ހިތުގަ ކުޑަވެގެން ދިޔުން. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަން އިންސާނާގެ ހިތުގަ މި ކުޑަވާ ވަރަކަށް ޤުރުއާނާ ދުރުވަމުން ދާނެ. އެހެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަން އަޅުގަނޑު ދަންނަން އެބަޖެހޭ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ކޮންމެ ކަމެއް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ ގޮތަކަށް ކުރައްވާ އިލާހު. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަކަށް ވާށޭ ވަޙީ ކުރައްވާފި ނަމަ، އެކަމެއް ވެގެންދާނެ. އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ނުކުރައްވާ އެއްވެސް ކަމެއް އެއްވެސް މީހަކަށް ނުވެސް ކުރެވޭނެ. އެ ގެނެވޭނެ ގޮތެއްވެސް ނޯންނާނެ. އެހެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކިބްރިޔާވަންތަކަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ބޮޑުކަން، ޖައްބާރުވަންތަކަން، މި ކަންކަން އަޅުގަނޑުމެންގެ ހިތަށް ތަޞައްވަރު ނުކުރެވޭ ކަމުގަ ވާނަމަ، އެއީ ކީރިތި ޤުރުއާނުގެ، އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނާ އަޅުގަނޑުމެން ދުރަށް ފޭޔަށް ދާނެ ކަމެއް. ދުނިޔޭގެ ދަހިވެތިކަން އަޅުގަނޑު ހިތުގަ ބޮޑު، އަދި އާޚިރަތް މަތިން ހަނދާން ނެތުން. އެވެސް ކީރިތި ޤުރުއާނާ ދުރުވާ ސަބަބެއް. އަޅުގަނޑުމެން ތެރޭ މި ފެންނަނީ އަބަދުވެސް ދުނިޔެ އާރާސްތު ކުރުމުގެ ކަންތައް. އަބަދުވެސް ދުނިޔެ، މި ދުނިޔެއިން ލިބެން އޮތް އެއްޗެއް ނުލިބިގެން އެ ޝަކުވާތައް މި ކުރެވެނީ މައިގަނޑު ގޮތެއްގަ. މިސާލަކަށް، ވެރިކަމުގެ ފަރާތުން ވެސް އަބަދުވެސް މި ރައްޔިތުން މިއެދެނީ ދުނިޔެވީ ކޮންމެސް ފައިދާއެއް ނުވެގެން އެކަމުގެ ވާހަކަ ދައްކާނެ. އެކަން މިތާގަ މިސާލަކަށް ހިނގާ މި ބޮޑެތި ފާފަތައް، މުންކަރާތްތައް، އެކަންކަން ނުހުއްޓުވިގެން މި އުޅޭ މީހުން ވަރަށް މަދު، ނިސްބަތުން ވަރަށް މަދު. އެހެނެއްނު އަބަދުވެސް ޖެޓީ ނުހެދިގެން ނޫނީ މި ބަނދަރު ނުހެދިގެން، ދެން މި މަގު ނުހެދިގެން ނޫނީ ނަރުދަމާ ނޭޅިގެން، ދެން ވެސް މި ބޯހިޔާވަހިކަން ނުލިބިގެން، ދެން މިހެން މިހެން ގޮސް އަބަދުވެސް މި ދުނިޔޭގެ ކަންކަން އަޅުގަނޑުމެންނަށް މި މުހިއްމު ވަނީ. އާޚިރަތަށްޓަކާ އޮންނަ މަގުތައް، އާޚިރަތަށްޓަކާ ކުރަންޖެހޭ ކަންކަން ނުކުރެވިގެން ނޫނީ، ފާފާގެ ތެރޭގަ މީހުން އުޅޭތީ އެކަމާ ކަންބޮޑުވެގެން، އެކަންތައް ނުހުއްޓުވިގެން، އެކަމާ މެދު ވާހަކަ ދައްކާ މީހުންނަކީ ނިސްބަތުން ވަރަށް މަދު ބައެއް. އަބަދުވެސް ދުނިޔޭގެ ކަންކަން މުހިއްމުވެފަ މިއޮތީ. އެއީ މި ކީރިތި ޤުރުއާނާ މި އަޅުގަނޑުމެން ދުރުވާ ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް. ހަމައެގޮތަށް މި ކީރިތި ޤުރުއާނުގެ މަތިވެރިކަމާ، ކީރިތި ޤުރުއާނުގެ ފައިދާ، އެއިން ލިބޭ ޘަވާބާ، އަދި އެ ވިސްނާ ފިކުރު ކުރުމުގެ ހުރި ފައިދާތަކާ މެދުގަ މި ޖާހިލުވުން، އޭގެ ޢިލްމު ބައެއް މީހުންގެ ނެތުން، އެވެސް އެ ޤުރުއާނާ ދުރުވާ ސަބަބެއް. އަދި ހަމައެހެންމެ މި ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔާ ޤިޔާމަތްދުވަހުގަ އެ ލިބޭ ފައިދާތަކާ، އޭނަގެ މަތިވެރިކަމާ، އޭނަގެ ދަރަޖަ، އެކަންކަމާ މެދުގަވެސް ޖާހިލުވުމަކީ ވެސް އެ ހަމަ ކީރިތި ޤުރުއާނާ އަޅުގަނޑުމެން ދުރުވާ ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް. ޝޭޚް، ދެން އަޅުމެން ޕްރޮގްރާމްގެ ގަނޑަކަށް ނިމުމަކަށް މި ހަމަ ޚުލާޞާކޮށް، މިއަދުގެ މައުޟޫޢަކީ ގޮތަށް ބުނެލާތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅު، އެ ކަލާމްފުޅުގެ އަހުލުވެރިންނަކީ އެއީ ވާންޖެހޭނެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބޯލަނބާ ކިޔަމަންތެރިވާ ބަޔަކަށް. މި ކީރިތި ޤުރުއާނުގެ ވާހަކަ މި ދެކެވެނީ. ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔާގެ ވާހަކަ މި ދެކެވެނީ. ދެކޭއިރުގަ ވަރަށް މުހިއްމު ޙަދީޘެއް، ކުރިން ވެސް ވަރަށް ގިނަ ތަކުރާރުކޮށް ހަމަ ޒިކުރު ކުރެވިފަ ޙަދީޘެއް ވިޔަސް، އެހެން ބައެއް ޕްރޮގްރާމްތަކު ޒިކުރު ކުރެވިފަ ޙަދީޘެއް ވެސް ހަމަ މުހިއްމު ފާހަގަކޮށްލަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވަނީ މި ޤިޔާމަތްދުވަހުގަ އެންމެ ފުރަތަމަ ނަރަކައަށް އެއްލާލެވޭ ތިން މީހުންގެ ތެރެއިން އެކެއް ކަމުގައި އޭނައަކީ އެއީ ކީރިތި ޤުރުއާން ކިޔަވާ އުޅުނު މީހެއް، ޢިލްމު އުނގެނި، ޢިލްމު އުނގަންނާދީ ކީރިތި ޤުރުއާން ކިޔަވާ އުޅުނު މީހެއް. އެމީހާ ނަރަކައަށް އެއްލާލަން ޖެހުނު ސަބަބަކީ އޭނަ އިޚްލާޞްތެރި ނޫން. އޭނަ ބޭނުންވި ދުނިޔެމަތީގަ އޭނައަކީ ޢިލްމުވެރިއެކޭ، ޤާރީވެރިއެކޭ މީހުން ކިޔަން. އެހެން އެގޮތަށް މީސްތަކުން ދުނިޔެމަތީގަ އޭނަ ކިޔާ އުޅުނު. އެހެން އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ފުރިހަމަކޮށްދޭން އޭނަ ބޭނުންވި ގޮތަށް. އެކަމަކު އޭނަގެ އާޚިރަތުގެ އޭނަގެ މަންޒިލަކަށްވީ މި ނަރަކަ. އެ ރިޔާގެ ސަބަބުން، ދެއްކުންތެރިކަމުގެ ސަބަބުން. އެހެން އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔަކަށްވާން މަސައްކަތް ކުރާ އިރުގަ އެންމެ މުހިންމު އެއްކަމަކީ އިޚްލާޞްތެރިވުން. ނިޔަތް އިޚްލާޞްތެރިވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ މި ޤުރުއާން އުނގެނި އަދި އުނގަންނައިދޭ މީހަކަށްވުން، އެކަން އަބަދުވެސް ހަނދާނުގަ ބެހެއްޓުން. ހަމައެއާއެކު މި ޤުރުއާނާ އެއްގޮތަށް ޢަމަލު ކުރުން. ކީރިތި ޤުރުއާން އުނގެނި އުނގަންނައިދޭ މީހާއަކީ އެއީ ކީރިތި ޤުރުއާނާ އެއްގޮތަށް އޭނާގެ ޢަމަލުތައް ހުންނަ މީހަކަށް ވާންޖެހޭ. ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކަށް ބޯލަނބާ މީހަކަށް ވާންޖެހޭ. އޭގަވާ މި އާޔަތްތަކަށް އިންކާރު ކުރާ މީހަކަށް ވެގެނެއް ނުވާނެ. އަޅުގަނޑުމެންގެ މި ދުލުން ކީރިތި ޤުރުއާން ތެއްކުރާ އިރުގަ ހަމަ އެއާއެކުގަ ހަޑިހުތުރު ބަސްތައް އެ ދުލުން ބޭރުކުރާ މީހަކަށް ވެގެން ނުވާނެ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންނަކީ ކީރިތި ޤުރުއާނުގެ މި ޢިލްމު ފިޤުހު ދަސްކުރާ ބަޔަކަށް ވާންޖެހޭނެ. އޭރުން ހަގީގަތުގަ މި ޢިލްމަށް ޢަމަލު ކުރުމަށް ފަސޭހަވެގެން ދާނެ. އޭގެ ފިޤުހު ނޭނގޭ ކަމަށް ވަންޏާ ވަރަށް ގިނަ ކަންތައްތަކުން މަޙްރޫމް ވެގެން ދާނެ. އެހެންވީމަ ޚުލާޞާއަކީ އަޅުގަނޑު ފަށަވަން ވެސް މި ދެންނެވި ފަސް ކަންތައް ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔަކަށް ވުމަށްޓަކާ މި ފަސް ކަންތައް އެއީ ގިނައިން ކިޔެވުމަށް، މި ޙިފްޒު ކުރަން މަސައްކަތް ކުރުމަށް، އަދި ތަޖްވީދުގެ ހަމަތަކާ އުޞޫލުތަކުގެ މަތިން ކިޔެވުމަށް، އަދި އޭގެ ފިޤުހު ދަސްކުރުމަށް، އެއަށް ޢަމަލު ކުރުމަށް. މި ފަސް ކަންތަކަށް ސަމާލުވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ތެރެއިން ހަމަ ކޮންމެ މީހަކީ ވެސް އެއީ ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔަކަށް ވެވިދާނެ މީހެކޭ. އެހެންވީމަ އެކަމަށްޓަކާ މަސައްކަތް ކުރާށޭ. ޝޭޚް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އާދެ، އަޅުމެންގެ ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވަނީ. އުއްމީދަކީ ތިބޭފުޅުންނަށް ހަމަ ޚުތުބާއިން އިތުރު މަޢުލޫމާތުތަކެއް ލިބިގެން ގޮސް، ބައެއް ސުވާލުތަކުގެ ޖަވާބު ވެސް ލިބިގެން ދިޔަ ކަމުގަ. އާދެ، އަޅުމެން މިރޭ މި ގެނެސްދިނީ ތިބޭފުޅުންނަށް ޚުތުބާއިންގެ 11 ވަނަ އެޕިސޯޑް. އަޅުމެން އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަ ތިބޭފުޅުންނަށް އާ ޕްރޮގްރާމަކާ އެކީގަ ބައްދަލުކޮށްލާނަން. އަޅުމެންގެ ޕްރޮގްރާމް ބެއްލެވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.